পুলিশ মনে করেছে যা ব্যবস্থা নেওয়ার ব্যবস্থা নিয়ে, এবার কোন পরিস্থিতিতে গুলি চলেছে কি চলে সম্পূর্ণ প্রশাসনিক ব্যাপার। তবে একটা বার্তা গেছে যে পশ্চিমবঙ্গে অপরাধীদের কোনো স্থান নেই, অপরাধীদের কোনো ধর্ম হয় না, কোনো জাত হয় না, এটা আগের সরকার ভুলে গিয়েছে। আমি কালকেও বলেছি, আবার বলছি, সরকারের সমস্ত বিষয়ে দল হস্তক্ষেপ করবে না। আমাদের রাজ্যের মুখ্যমন্ত্রী শুভেন্দু অধিকারী তিনি সরাসরি বলছেন এই বিষয়ে যা বলার তিনি বলছেন। আর প্রশাসনের কাজে পশ্চিমবঙ্গের মানুষ খুশি, শুধু একটা ঘটনা নয়, সব ঘটনা। স্বাভাবিকভাবে এই সরকারের কাছে মানুষের প্রত্যাশা আছে, সেই আশাতেই তো মানুষ তৃণমূল কংগ্রেসকে বিসর্জন নিয়ে বিজেপিকে নিয়ে এসেছে। কামদুনিতে এমন ভাবে তদন্তকে সাজানো হয়েছিল, এমন ভাবে চার্জশিট পেশ করা হয়েছিল, যাতে একটা নির্দিষ্ট জনগোষ্ঠী কিছু ব্যক্তিকে মুক্ত করে দিয়ে তাদের ব্লক ভোট পাওয়া যায়। ওখানকার নির্যাতিতা তার পরিবার বিচার পায়নি, তারা যাতে পায় তার জন্য মুখ্যমন্ত্রী চেষ্টা করবেন, এটা আমি আশা করি। ईडी जो 450 करोड़ मामले की जांच कर रही है, टीएमसी ने पार्टी फंड से जेट प्लेन खरीदा और उसी का रेंट भी वो लोग पे करवा। टीएमसी जो ईडी जांच कर रही है, टीएमसी ने पार्टी फंड से 4.5 करोड़ रुपए का जेट प्लेन खरीदा। देखिए, तृणमूल कांग्रेस कुछ भी कर सकते हैं, आप तृणमूल के साथ क्यों भाजपा की तुलना कर रहे हैं? अभी तृणमूल कांग्रेस कोई साधारण पॉलिटिकल पार्टी नहीं था, तो पॉलिटिकल पार्टी था ही नहीं। तृणमूल कांग्रेस ने बीच समुद्र में भी गेहूं का चाष कर सकते हैं, तो कुछ भी कर सकते हैं। तो अभी देखिए आगे आगे होता है क्या, सब तो शुरुआत है। जो लोग लूटा है जनता का पैसा, उसको किसी को बख्शा नहीं जाएगा। बरुईपुर एनकाउंटर में भी बस ठीक आरोप लगा रहे हैं, चेस्ट में गोली मारी गई, जबकि पांव में मारना चाहिए। एनकाउंटर कौन सी स्थिति में पुलिस कहाँ गोली चलाए, कि हम लोग को तृणमूल से सीखना पड़ेगा क्या? क्या हुआ मांगने का समय, दो छात्र का जब गोली मार दिया पुलिस, ये सरकार सत्ता में आने का बाद पहला गोली चलाया साउथ 24 परगनास में इलेक्ट्रिसिटी लेकर एक झमेला में हमारा 6 अल्पसंख्यक मारे गए थे। भारतीय जनता पार्टी का 300 से ऊपर कार्यकर्ता को मार दिया गया। हमारा बहनों को वो सामूहिक बलात्कार किया। ये हुगली जिला में बहुत सारे घर जेसीबी से तोड़ा गया। हमारे अध्यक्ष से लेकर के पार्टी का नेता तक किसी को नहीं बख्शा। भूल गया वो दिन। भारतीय जनता पार्टी किसी वेंडेटा पॉलिटिक्स पर विश्वास नहीं करते, इसलिए तृणमूल कांग्रेस का काउंसिलर, तृणमूल कांग्रेस का विधायक, तृणमूल कांग्रेस का सांसद आज खुलेआम घूम रहे हैं। करप्शन के खिलाफ সেটা নিয়ে যা বলার আমাদের রাজ্যের মুখ্যমন্ত্রী বলবেন। আমি দলের কথা বলতে পারি, সরকারের কথা না। দলের পক্ষ থেকে আমরা একটা সংকল্পপত্র মানুষের সামনে নিয়ে এসেছিলাম। মানুষের কাছ থেকে তাদের অভাব অভিযোগ, তাদের ছোট কথা, ছোট ব্যথাকে একত্রিত করে আমরা নিয়ে এসেছিলাম, এবং সেটা রেখে আমরা নির্বাচন লড়েছি। মানুষ আমাদের আশীর্বাদ দিয়েছেন। 2/3 সংখ্যাগরিষ্ঠতা নিয়ে আমরা সরকার তৈরি করেছি। এখন দল হিসেবে আমি দেখবো এটাই যে সরকার কত দ্রুত আমাদের সংকল্পপত্রটা বাস্তবে রূপায়িত করে। বাদ বাকি কিছু বিষয় থাকে সরকারের বিষয়। আর পশ্চিমবঙ্গে এই মুহূর্তে যে সরকারটা আছে সেটা পশ্চিমবঙ্গ রাজ্য সরকার, বিজেপির সরকার নয়।